এই, এই, হুন, মুখবাজি করিস না, সে কথাত মুখবাজি করিস না, বুঝছত নি? এই, মুখবাজি করতে অইলে কান্দা দিয়া মুখবাজি কর। এই, কাজলি, বেশি বাড়ি গেছত কিন্তু কইলাম, কেউ লাগাই দিমু, মাইলে নরি। এই, তুই আমারে ছাড়তে কিতা? তুই আমারে ছাড়তে কিতা? আমি তোরে ছাড়মু, আমি তোরে ছাড়মু। দিছি নি দস্তখত? আমি দিছি নি? তাই তোর কথায় আমি দস্তখত দিমু নি তোরে? হে? তোর কথায় দস্তখত দিমু নি আমি? ওই যে মুখবাজি করে না নি, আরো 10-15 দিন আমি লেট করমু, বুঝছত? মুখবাজর মুখবাজ। আমি তোরে বিয়া করি দেখাইমু, বিয়া করি দেখাইমু। আমি পাইতাম না কেনে এই ফুড়ির? আমার হাজার হাজার ফুড়ির আমার চকুর সামনে পিছে সব বাদি আছে। তোর এ বাট্টি ফুড়ি, বা সেফটি মুখী ফুড়ি, নাক সেফটি ফুড়ি। হে? আমার লগে তোর খরচ তুই এখন। ও ভাইসাব। বা, ও দেরে, ও বড় কথা কইলা কিন্তু। ফকিন্নির ফুড়িয়ে বড় কথা কইলা। এ ফকিন্নির, কাজলির কথা কইলাম। ওই ফকিন্নির ফুড়ি, তুই মাতরে কিতা? বুঝিয়া মাতরে নি? বুঝিয়া মাতরে নি? আমারে বুঝলা কই? আমি বুঝলা কই, আমি বুলে বুঝলাইরাম। আমি বুঝলাইরাম নি? এ রে, এক ফুড়ি, যদি না হনাই মুনানি ফাড়িয়া টিক্কা, টিক্কা, টিক্কা করি ফালাই দিমু। তুই মাতস কেনে? তুই মাতস কেনে? হে? বেবাটার বেবাট, খবিসর খবিস, ইতর ইতর, মার মার ফুড়ি, মার মার ফুড়ি। ফোন রাখো। ফাটি লিখে। থাকতো না তে কিতা করতো? হে, ওই যে বাটে তুমি চিন্তা করছো নি? চিন্তা করছো তুমি? হে? আচ্ছা, ভাবিরে তুমি গাল ইতা কররা কিতা লাগি? ভাবি কি গো? মারি গাল ভাবি কি গো? হে? ভাবি কি করে? আমি কইলাম তো তালাক দিলে বুঝাই তাই ভাবি করো। তখনও তো দিছো না। ভাবি কইলে কেনে তুই? আগ নাকি এম ঠিক কর। নয়া ভাবি আনবো, নয়া ভাবি ডাকবে, নয়া ডাকবে। আবার গাইল দিতাম, দিতাম। ওটাও খালি চিন্তা, আর কিতা লাগি গালি এটা, হে? ভাবি কইলে কেনে তুই? তো কিতা কইতাম? চেয়ার লইয়া আবার মাথা ফাটাই ফালাই দিমু কইলাম। খবিসর ঘরো খবিস। ও তোমার মুখর কারণে সংসারটা তো সুন্দরও চলছিল, বালাও তো আছলা, ভাবিও তো কম বালা নায়। ও যে তুমি খালি কথায় বইতে উঠতে গালাগালি করো। এই খনার ফুড়ি, এই খনার ফুড়ি, গনা আরম্ভ করি দিমু। তুই আমার বইন, আমার বইন আপন, তোর আপন ভাই আমি। আমার পক্ষ তুই না লইয়া টেকার ফুড়ির পক্ষ তুই লইরে কিতা লাগি? আবার ভাবি, ভাবি মারাই রে, বেবি মারাই দিমু বালা করি। ভাইসাব, এখনো তোমার মুখর ভাষা ঠিক অইলো না। ছি, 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 ছি। নিজর বইনরে কও বাপর নাম ধরিয়া ওলা ডাকইন নি। তা আমি কিতা করছি? আমি কিতা গাইল দিছি তোরে? আমি কুনু গাইল দিছি না, জুরে মাতিছি, আমারে বুঝা, আমি কিতা করছি? আস্তেটা মাতরায় কুনানো, হে? সেম ব্যবহার তুমি ভাবির লগেও করো। বুঝলাম। ওটার লাগি তো ভাবি গেছে। কার লগে করি? সেম ব্যবহার কার লগে করি? ওখানে আমার লগে লাগাই দিলে কিতা? এই তো তোর লগে লাগাই দিমু না নি? তুই কার বাপ আনতে? তুই কার ভাই? কার বইন? আমরা কি সম্পর্ক কিতা? নামে মাত্র, নামে মাত্র আমি তোমার বইন। খনার ফুড়ি, গনিলে মো কইলাম, গনি ফালাই তুমি জানোস নি? ছি, ছি। এ? হিগুনা নাসিরিয়া তুই তোমার বাপ না নি? ওই যে তুমি বারবার আব্বার নাম আমার বাপ অইলে আমার বাপর জেং লাগতো, তোর জেং লাগে কিতা লাগি? তোর মরিচ লাগে কিতা লাগি বে? হে? এরে হুনো। কথা কথা খালি অগুত পাঁচটা, খালি অগুত পাঁচটা। তোমার ও মুখর কারণে নানি, মানুষে তোমার নাম পাল্টাইছে। পাল্টাইলে তোমার নাম? পাল্টাইলে তোমার নাম? কিতা নাম পাল্টাইছে? কিতা নাম পাল্টাইছে আবার, হে? মুরাদ টাকলা? সবে ডাকে না তোমারে? তারা আমি এখন ডাকি নি। ইয়া মাবুদ, কিয়ামত ঘটাই লিছি কিন্তু। কিয়ামত কিন্তু ঘটাই লিছি। মুরাদ টাকলা মানষে ডাকলে তুই ডাকতে কিতা গো? তুই ডাকতে কিতা লাগি বে? কত রে মিয়া? কত রে মিয়া কো? মাতুস দাং রে বে। আমি কইলে কিতা অইবো? মানষে তো কয়। ও হায়দার বলা, মানুষ তো তুমি না, তুমি তো একটা অমানুষ। তুমি একটা অমানুষ। আমিও মানুষ, নানি? হে? আমিও মানুষ, আমারে তো ফট করি কই নিতে পারলায়। ওগরে ফোন দিয়া একটা গাইলে তুই। কিতা লাগি গালি আইতাম? ভাবি তো আমার লগে কুনু দুষ করছে না, আমি কেনে গালি আইতাম? হামাই থাকি যাবো। ও ভাই, এই এখান কথা হুন চাই। মানষে কিবা আমারে মুরাদ টাকলা ডাকে, হে? তুই আমারে কেনে মুরাদ টাকলা ডাকস? আমার মাথাত কিতা চুল নাই নি? চুল নাই নি? আমার কিতা টাকলা লান লাগে নি মাথা? মাথাত টাক নাই তে কিতা অইছে? মুখর ভাষা তো খারাপ। এরে, এরে, খনার ফুড়ি মিজাজ কিন্তু বারবার কিন্তু তুই আমার টেম্পার গরম করিলে, মিজাজ গরম করিলে, বুঝছত নি? হে? তোমরা বুঝছি, বিয়ার অখান করিয়া দেখাইতাম। বিয়ার অখান করিয়া দেখাইতাম, আর যেগুরে baby, baby, hi baby, hi hello, ভাবি, ভাবি করো, হে? ও হগিও বুঝাইব মজা, তোমরা মজা বুঝাইবা। তোমারে কইন্যা কে দিব, হে? তোমারে কইন্যা দিব নি কেউ? ও মুখে তোমারে কইন্যা দিব নি কেউ? হে? ভাবিরে পাইলিছলা কোন কপালে? এই, ঘটকরে টেকা তো বাক্কা নিল রে, 700 টেকা। হে? আমি তো দিতাম না আছলাম, শামসুদ্দিন যেটা অইলে, ইগুর লগে যোগাযোগ করছিলে নি? কোন ঘটক? রজব আলী চাচা নি? ওই, ওই। চাচা মারিস না, চাচা কি অয়? 3 না 13, ঘটক ক। চাচা, চাচা। বাপ ডাকিলিব 2 দিন পরে। না, না, বেটারে তো ভাই ডাকি। চাচা ডাকিলছি ভুলে ভুলে। ই অইছে, বেটা তো কন্যা পাইলে, মনে পাইছে না কুনুখানো, তার লাগি আইছে না। পাইলে এমনে আইবো। টেকা খাইয়া বইতা আছে, উনকা হারামজাদার হারামজাদা। ইগু আর একটা দায়ুস। আমার কাছে টেকা খাইয়া কাম করবা আর ওই, ওই, ফট করি বিয়া দিবার অইলে তো দিলেই তো। তোমরা কোন দাম বিভাগ দাম বে? বালা এগু ফুড়ি তো কে বার করতো না নি, হে? ফট করি কইলেও কিতা কন্যা মিলি যায় নি? কন্যা পাইলে তো বেটায় কন্যা কিন্তু মুখে ভাষা শান্ত স্বভাবর থাকতে অইবো, আস্তে আস্তে মাততে অইবো। মানষর লগে বদ মিজাজে মাততে পারতো নায়, বুঝছো? যেগুরে আনবায় নানি তুমি হিকাইবায়। ভাবির অত মুখ আছলো না, একবারে কিতা? আবার বেবি, আবার বেবি, আবার বেবি, মারাস নি। যেগু আনবায় এগুর মুখো স্পিড বাড়াইলিবায় তুমি। দূর, দূর, হেজার বেলা তোর লগে মাতিয়া লাভ নাই। তুই একটা মুখবাজ, ও ঘটকরে ধরতে অইবো। 700টা টেকা নিছে, 700 টেকা নিছে, এ ঘুমাই গেছে, আমরাও ঘুমাই গেছি। এ, তে মুখবাজ, তানর মুখর খবর তাইন কইতে পারে না। বউ আনিলিবার, বউ রাখিলিবার, খালি আর কাম নাই। দুদিন বাদে আমারে আনইন, আমার জামাই জামাই সব পালাই আমি আই অই, আর আমারও উল্টা আরো কই। বুঝছো নি? ওই যে দাবান যে কইলাম, দাবান, দাবান কিন্তু সুন্দরে, টেকায় পয়সায়, কুনু দিকে ব্যবসা বাণিজ্যে যাতে মতে কুনু গায় কমতি নাই। হুন রে বা রজব আলী, মানুষ তো অইলো দুষো গুণে। আর তুই আইছস মানতে খালি দামান্দর গুণ গাইরে, গুণ গাইরে। একখান দুষর কথা ক, তাইলে বুঝমুনে যে আসলেও মানুষ। ভাইসাব, কথা অইছে বুঝছইন নি? আমি তো দামান্দর কথা যে কইরাম, দামান্দর কিন্তু কত গুণ, ও গুণর কারণে বুঝছইন নি, আপনারে বাদ কুন্তা কইরাম না। তবে গুণর চিন্তা করতে করতে আমি সবটা পাউরি লাইছি। দামান্দর ওই একটা দুষ আছে আর কি, বুঝছইন নি? একটু বেশি মাতে। দামান্দে বেশি মাতইন, রাজনীতি করইন না কিতা? জি অয়, জি অয়। আগে রাজনীতি করতা, অখন করইন না আর কি। করইন না তে বেশি মাতইন নি কত নি? ও বেশি মাত বলতে বুঝছইন নি ভাইসাবরে কই, ও মুখর ভাষা একটু খারাপ, আর কুন্তা নায়। ওরে বাবা রে বাবা, মুখর ভাষা খারাপ। জি অয়। মুখ দি মাইনষে সবটা জয় করিলায়, আর মুখর ভাষা যুদি খারাপ অয়, তে আর চলবো নি কও চাই? ও ভাইসাব, চলবো, কথা অইছে কিতা বুঝছইন নি? বিয়ার পরে সবটাউ ঠিক অইযিবো, আর কুনু সমস্যা থাকতো নায়। আর আমি তো আরো এখান কথা আপনারে তো না কইয়া পারলাম না। আচ্ছা, বুঝছি তুমার কথা। আর কুনু দুষ আছে নি বেটার, অখান কউক্কা। ও দুষ বলতে মনে হয় আগে বিয়া এখান করছিলা, বুঝছইন নি? ইটা ছাড়াছাড়ি অইগেছে। ইখান তো, ও জি, ও জি, ও জি। ছাড়াছাড়ি অইগেছে। তখন বিয়াতি বেটার গেছে আমার ফুড়ি বিয়া দিতাম নি বা? কুনু সমস্যা নাই, বেচারা কুনু দিকে কুনবায় কমতি আছে নি? সবটাউ তো ঠিক আছে। না রে ভাই, তোর কথার মাঝে আমার কিলা সন্দেহ লাগের। আগে খালি গুণ আর গুণ গাইলে, আর আমিও কুচা দিতে একটা করি, একটা একটা করি, অখন তুই খালি তার দুষও বার কররে। আর যুদি কুন্তা থাকে তুই ক রে ও ভাই। আর আরক কথা অইছে গিয়া রে, আমি বিয়াতি বেটার গেছে আমার ফুড়ি বিয়া দিতে অইলে আমি বুঝতাম অইবো। ভাইসাব, ইনো আর কিতা বুঝতা? দামান কিন্তু বুঝছইন নি, বিশাল সম্পত্তির মালিক। আপনার ফুড়ি বিয়া দিয়া আনলে, আপনে আর আপনার ফুড়িও তো সম্পত্তির মালিক। হুন রে বা রজব আলী, ও বিশাল সম্পত্তি কইয়াও তো তুই আমারে দুর্বল করিলে। আচ্ছা, ক চাই, ইনো বিয়া দিলে আমার ফুড়ি কিতা সুখ শান্তিতে থাকবো নি? ও কিতা কইলা ভাইসাব, আপনার ফুড়ি তো খুব সুখ শান্তিতে থাকবো, ইনো কুনু সমস্যা নাই। আমি তো আপনারে আগেও কইলাম, দামান্দর ওই একটু মুখ খারাপ, আর কুন্তা নাই। মুখ খারাপ তো অইলো গিয়া রে সবচেয়ে বড় জিনিস। মুখ দি মাইনষে আল্লার দুনিয়া খাইলায়, আর মুখ দি মাইনষে সবটা ধ্বংস করে। জি, জি, হয়। অখানো আমার একটু ডর করে আর কি। ইতা ডরাইবার কুন্তা নাই, ও ভাইসাব। ইতা বিয়ার বাদে সবটাউ ঠিক অইযিবো। আপনার ফুড়ি যে সময় ঘরো যাইবো কি বুঝছইন নি? মাত কথা যেমন ফিটফাট অইবো তারা। হলাও তাইন বাজু ঠেলাইয়া ওকে করে লিবা বাবাজি রে। হালার ঘটক, এ তো দেখি বিয়ার মাত মাতের। ও শাম্মী না সীমা? না, শাম্মী তো ছোট। তে তো সীমার মাত মাতের। হালার ঘটক, আমার রিজেকর প্লেট তুই আমার সামনে তুলে নিতে চাইরে না নি? টপ্পার গেলি। দেখো ভাইসাব, আপনে আমারে মায়া করইন, আর আমিও আপনারে মায়া করি বিদায় ফুড়িন্তর মা নাই, এরলাগি আমি আপনার গেছে আইছি। কই আপনার যদি এগু ফুড়ি ইনো মাঝে মাইত্তা দিলাই, তে কুনু সমস্যা নাই, ফুড়ি যদি সুখে থাকে, তে আমিও অগরা দোয়া পাইমু। আমার গেছে কত মাত আছে, আমি হিমুকায় না গিয়া আইছি। আর অউ ইদানিং বুঝছইন নি, আপনে যদি রাজি না অইন, তে কিন্তু আমি আব্দুল্লর ফুড়ি মাইত্তা দিলাই। হ্যাঁ, ই কিতা মাতস বেটা, ইতা কিতা কস? তুই আমারে মায়া করস, আমিও তোরে মায়া করি। এরে হুন, এক কাম কর, তে তুই তারারে ক আইবার লাগি, তারাও আমার ফুড়িরে দেখউক, দেখিয়া যদি পছন্দ অয়, তারপরে না গিয়া মাত কথা মাততাম। আমি তো দামানও দেখিলাম, আর তারা আমার ফুড়িও দেখিল, তারপরে ফয়সালা যাইবো। সর্বনাশ, শালা ঘটক বিয়ার মাত মাতার আর জাগা পাইল না। আচ্ছা রে বা, তার মাত কথা অনো থাকউক, তুমি তারার লগে মাতো, মাতিয়া তারারে কোন দিন লইয়া আইবায়, তুমি আমারে একটা খবর খালি জানাইলিও, আমি তো রেডি থাকতাম অইবো না। জি অয়, জি অয়, জি অয়, জি অয়। আপনে তো রেডি থাকতা। ও ভাইসাব, বাবা হুনউক্কা, অত বড় ঘরো আপনার ফুড়ি বিয়া দিয়া দিমু, আমারও একটু খিয়াল রাখিও। হ্যাঁ, ইতার লাগি চিন্তা করিস না রে বা, আমি তোরে মুনাসিব করি দিমুনে, খুশি করি দিমুনে, তুই ইতার লাগি আর রাখতে তো নায়, তোর লগে কিতা আইজকালকুর পরিচয় নি আমার? জি, জি, ও। ও দেখ, তোরে লইয়া মাতরাম, তোরে এক ফুটি চা দিবার কথা মনো নাই। আচ্ছা, কথায় চাও কইও দিত, তুই তো জানোস তোর ভাবিও নাই। আচ্ছা, দেখি ফুড়িন ঘরো আছে নি। ও বেটি সীমা, ও সীমা, এগুলো মাতে না। শাম্মী, ও শাম্মী। ভাই ও দেখ। বাদ দিলে। দিউগু বারাই গেছে, কই গেছে গি বেড়ানি। জি অয়। বুঝছত নি, কত চাও তোরে খাবাইলাম না রে বা, অত সময় ধরি লইয়া বইয়া মাতলাম। না, না, কুনু সমস্যা না, আমি আরো একদিন আইলে খাইমুনে। আচ্ছা রে ভাই, তে তুমি ওগু ব্যবস্থা করো। জি আচ্ছা, জি আচ্ছা। তে আর আমি অখন যাই গি, তারার লগে যোগাযোগ করিয়া আবার এক তারিখ ফালাইয়া আপনারে ফোন দিলাইমু, অউ তারিখে আমি আইমু। ওই, ওই, ওগু করিস রে ভাই, কারণ আইলে তো বুঝোস না নি, একটু তো চা নাস্তার ব্যবস্থা করতাম অই। তে আর ভাইসাব, তে আর অখন উঠি যাই, চা নাইলে আরো একদিন খাইমুনে। আচ্ছা রে ভাই, আচ্ছা, তে তুমি আমারে জানাইলিও সকাল। আপনারে আমি জানাইমু সকাল, বুঝছইন নি? জানাইমু বলতে আমি ফোন দিলাইমু আর তো আর আইলাম না কিতা। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রাইভারের কথা তো আর সবটা ঠিক ধরা যায় না, তারা তো এখানে আধখান বেশি মাতে। আচ্ছা, এরা আউক, আইলে বুঝা যাইবো, হে বেশি মাতের না কম মাতের, দেখলে তো বুঝমু দামান কিলা। এই, এই, 1.5 টেকার ঘটক, খাড়া, ব্রেক মার, ব্রেক মার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমারে তুই দেখরে না। আনা দেখে এমন বাটে যাইরে, মানে আমারে চিনিও চিনরে না। ও, একটু তাড়া আছিল, ও তাড়া। আর কি, হয়, হয়। টেকা নিতে কিতা কম নিছত নি? না, হি ঠিক আছে, নিছি তো। এগু কয় না রে, তোর দিন সময় লাগে নি, হ্যাঁ? ও ভাই, আমি যে কইলাম কররাম, আমি তো কই না রেডি করতাম অইবো, রেডি করলে তো। কোন দিন রেডি করতে? এই বেটা, সকলতা বাকি যার, সব বাদি বাকি যার। আর কোন দিন রেডি করতে? বুঝছি, আমারে একটু সুযোগ সুবিধা দেও, আমি করিয়া আপনারে অলাউ কইমু, বুঝছইন নি? টেকা নিবার সময় তো খালি কইছিলে, বুঝা যা কালকে নিলিবে, কালকে নিলিবে। সে লাগে জুড়ে নিলিবে কোনো মাঝে। হে? অখন টেকা খাইয়া পেট ফুলাইয়া অখন উল্টা পাল্টা মাতরে। জি না, জি না, জি আমারে দেখে দিরে কিন্তু সালাম দিরে না। জি না। দেখ দেখ, তুই আমারে সালাম দিরে। জি হয়। ইয়া কি কমাইয়া কর, কমাইয়া কর বেটা। অখন হুনউক্কা। ক কিতা? পাইছত নি কইনা? ওই, ওই, কইনা একটা পাইছি। কিগুর কিতা, কিগুর কিতা লাগে ক? ও, ওই লাগে Iran, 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 বুঝছো? আমি ইরন বিয়া করতাম নি। ধুর যা। ইরনর কইনা ফুড়ি। ও, তে অখন ক, ভালা করি ক। মাথায় রং করে। ইরনর ফুড়ি সুন্দর নি? বউ কষ্ট মিলাইছি, সুন্দর। সুন্দর না সুন্দর, হ্যাঁ, মা? ওই, কইনা সুন্দর, কইনা সুন্দর। সুন্দর। উঁচা মুটা কিলা? হেলদি আছে নি? না, যা, যা, না, না, ইয়ো। উজ্জ্বল শ্যামলা, উজ্জ্বল শ্যামলা। মানে হেলদি নি বে, মানে স্বাস্থ্য কেমন অখন? না, না, medium, medium, medium. Medium. মিলবো নি, আমার লগে মিলবো নি? মিলবো, মিলবো। আমার লগে খাপ খাইবো নি? খাপ খাইবো। দই গো লগে খাড়াইলে জামাইবো মানবো নি? মানছে মানিয়ে নিবো নি জামাইবো? 100 বার, 100 বার। অখন কথা অইলো বুঝছইন নি? আমি তারারে কথা দিয়াছি, কালকে আমরা কইনা দেখাত যাইতাম। দেখা দেখি যদি আপনার পছন্দ অই যায়, তে তার বিয়া রেডি। কথা দিয়াছ? এ ঘটক, তোর পাকনামি করবার লাগি আমি কইছি নি? বিয়া কে করতো? তুই করতে না আমি করতে? আমি বিয়া করতাম। আমার মত না লইয়া তুই কথা দিলে কেনে? হে, খালি উল্টা পাল্টা করস বেটা, খালি উল্টা পাল্টা করস। আমার মতর দরকার নাই। ও ভাই, ইটা তো একটা কথার কথা বা, তারারে তারিখ দিছি। এই, ইয়ার্কি মারছত নি? কথার কথা কিতা? বিয়া কিতা তুই পুতুল খেলা পাইছত নি? তুই আমারে ইয়ার্কি মারি নি আমার লগে? ও অইলে বেটা কথা দিছত, ও উঠে কইছে এটা কথার কথা। তুই বেলকি বাজি করস নি আমার লগে? আমি বেলকির মানুষ নি? কথা না দিলে এরা কিতা আয়োজন করবো নি? আমার অনুমতি দিছলে? আমার অনুমতি দিছস বেটা? তে কিতা লাগি, তারিখ লইলে কিতা লাগি, কালকে দেখা দিতাম। আমার কিতা কুনু বেশেম নাই? বুঝছি, অখন কিতা তারারে না করিতাম নি? কত বড় শাইতা মানুষ তুই রে। তুই বড় খারাপ রে তুই। এই তোর কিগে রাইবার বানাইছে? কিগে রাইবারটা কিগে বানাইছে? তোরে রাইবার বানাইছে কিগে, অখান তে একবার তা ক। আমার 14 পুরুষ রাইবার, আমি নিজেও রাইবার, বুঝছো নি? তো অখন কথা ফিরাইতে আমি অনুমতি দিছি তোরে, কথা ফিরাইলা। কালকে দিতাম না, আমি তোরে ফাইনাল ডিসিশন দিছি নি? দিছি নি, আমারে বুঝাস না রে। অখন কথা বুঝউক্কা, আপনার লাগি কইনা তুকাইতে তুকাইতে, বুঝছইন নি? আমার জুতা 10 জোড়া ক্ষয় করি আনছি। এই, তুই অত কইনা আমার লাগি তুকাস কিতা লাগি? আমি বিয়া করতাম কয় গুরে? কয় গুরে বিয়া করতাম, তা করে বা? বিয়া তো করতাম এগুরে। এগুরে। তে অতটা কইনা তুকাস কিতা লাগি? কুন কারণে অত কইনা তুকাস? আমার বুঝা। আমি অত গুরে বিয়া করতাম নি? ওই, ওই। এগু, শাইতা। এগু, এগু। এগু। তে অতটা তুকাস কিতা লাগি? অখন হুনো। সুন্দর মতো দেখে এগু তুকাইতে। ওই। চাল চলন ভালা অইতো। রান্না সুস্বাদু রান। একবারে ভালা। ব্যবহার ভালা অইতো। ওই। বালাইলা রানবো, কিতা লাগি বুঝছইন নি, অত কইনা তুকাই। আপনার নাম বুললেও মানুষ বাগে। আমার নাম বুললে মানুষ বাগে। কিতা রে বাগতো? আমি কিতা বাঘ না ভাল্লুক? হে? আমি কি হাপ হাপ করি খাইলাই মানুষরে? বাগতো? আপনে বাঘও নায়, ভাল্লুকও নায়, আপনে অইলা গিয়া টাকলা মুরাদ। কে টাকলা মুরাদ? আর তারা মিয়া কার নাম? এই দেখ, দেখ, আর ঘটক, আমার নাম তুই বদলাই ফালাই দিছত। আমার নাম বদলাই ফালাই দিছত তুই। তুই আমারে টাকলা মুরাদ কইলে কিতা লাগি? তুই কিন্তু কোন কারণে কইলে টাকলা মুরাদ? কিনা, আমি কিতা করছি? এই টাকলা মুরাদর মতো কাম আমি কিতা করছি? একটা কাম আমারে দেখাই দে, দেখাই দে তুই। আপনে কুন্তা করছইন না, আর আমিও কইরাম না, মানষে কইরা। ওর লাগি আমি নিজে কইলাম। মানষে কয়, তুই কইলে কেনে বেটা? তুই কইলে কিতা লাগি? হ্যাঁ? আমি কোন দিকে খারাপ? আমি কোন দিকে খারাপ? আমার কোন কর্ম তোর কাছে খারাপ লাগে? মানষর কাছে খারাপ লাগে? কছাইন। ও ভাই, আপনার সব দিকে ঠিক আছে, কিন্তু আপনার মুখর ভাষাটা খারাপ। ধন্যবাদ। ও তো, হ্যাঁ? মুখর ভাষা খারাপ? এই, আমি তো তোরে গাইল দিছি? ওই যে অত সময় ধরি তোর লগে যে মাতরাম, আমি একটা গাইল দিছি নি? গাইল দিছি আমারে বুঝা? জি না, জি না, আপনে কুনু খারাপ ব্যবহার করছইন না, বুঝছইন নি? মানষে ইতা দেখে। কিতা দেখে মানষে? মানষে কিতা দেখে? আমারে ক, মানষে কিতা দেখে? আমি তোরে গাইল দিছি না, মাইর দিছি না, বলদ খাওরা কইছি না, বাঘে খাওরা কইছি না, গরু কইছি, কিতা কইছি, কিছু কইছি নি? তে মানষে দেখে দেখে কস কেনে আমারে? হ্যাঁ? ক, কালকে টাইম দিছত কয়টাত? কালকে 11টাত, 11টাত? না, এক 10টা, 10:30টা গেলে কি ভালা অয়? তাইলে গিয়াও তো সকাল সকাল আমরা আবার আইতাম অই। আচ্ছা, বুঝছি। তবে একটা শর্ত আছে, এখানে শর্ত অইলো গিয়া ওই যে মিষ্টি মিঠাই, ইটা, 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 চানাচুর বানাচুর, ইটা কিছু লইতাম পারতাম না। একবারে হুদা গিয়া উঠি যাও না, মানষর বাড়ি। দূর বেটা, তুই খালি এমরা লাখান মাত মাতস, আমার কথা বুঝছস না। বুঝ, কারণটা কিতা? আমার কিতা টেকার কম আছে নি? কম আছে নি বে? জি না, জি না। কারণটা অইলো গিয়া, ওই যে যাইমু লইয়া, মানষে কইবো কইনা দেখাত যাইরাম, বাদে হুনবো যে অইছে না। ও, নাও তো অইতো পারে। এখানে ওই যে কুনু কথা আছে নি? নাও তো অইতো পারে। বাদে শরম পাইমু, শরম পাইতাম না করি, ইটা কিছু দিতাম না। যাও, তোমার পথে তুমি যাও, আমার পথে আমি যাই। 10টার সময় ঘরর সামনে থাকি, যাও। জি আচ্ছা, তে আর অখন যাই গি আমি। না, থাকো। আসসালামু আলাইকুম। রাখি যাও না। জি আচ্ছা। ওয়ালাইকুম সালাম। হুদা যাইতা কি কইনা দেখো। এই, হুদা যাইস না, হুদা, আমার আবার টুকুর মারিয়া গেলে নি? টুকুর মারিয়া গেলে নি আমারে? জি না, জি না, জি না। তে? ওই রে, আমি কালকে সকাল যাইতাম কি, বুঝছেন নি? সকাল গেলে কি মানে সকাল আইমু, কিতা সিগারেট খাস, তোর মুখে গন্ধ করে, যা, যা। জি, জি। সিগারেট খাইলে তো আমি খাই, যা। অবিশ্বাস, ধুর। শেষ নি? ইয়া, ঠিকই আছে রে? লইছি দেখি। গানটা একবারে ছোট, না নি? আমি করছি সুন্দর অইবো না। সুন্দর না? ও, সেই সুন্দর অইছে। আরেকটা করতাম নি। কি? আরেকটা করি। তারপর। কিতা গো, কাল সাপিনী ছলনাময়ী, আমার লগে বেইমানি করিয়া যে আনন্দে নাচরায় গো, মাই গো মাই, রঙ্গে দেখা দিছে, হ্যাঁ? কিতা তোমার সাথে বেইমানি করছি আমি? এই, আমার লগে বেইমানি করছস নাই তুই? তুই আমারে কথা দিয়া, তুই আমারে ভালোবাসস, অইয়া বিয়াত রাজি অইছি রে না, মাই গো, মাই গো, টেকাওয়ালা বেটা নি কেন লিপসা বাড়ি গেছে, হ্যাঁ? এ আফা, দিদার ভাই ইতা কিতা কইরা? দিদার ভাই কিতা কইরা, ইটা তো তাইনও জানইন। তানর মাথাত কুন পাগলর ভূত উঠছে, আমি তো ইতা জানি না। ও দিদার ভাই, তুমি ইতা কিতা কইরায়? তোমার হুশ ঠিক আছে নি? কে ছলনাময়ী? কে তোমার লগে কিতা করছে? লবণর ছিটা দিছি, যার কাটা গাছে তার এমনু লাগবো। এরে, কে ছলনাময়ী, কে কাল নাগিনী, ইতা তুমি কারে কইরায়? উত্তর দেও। ই কিতা কস বে সীমা, উত্তর কিতা দিতাম বে? তুই ফাউরি লিছস নি বে? তুই ভুলি গেছস নি? ছোটবেলা থাকতে যে আমরা টালই গুটি দিয়া আমরা জামাই বউ খেলতাম, মনে আছে নি? তুই বউ অইতে, আমি জামাই অইতাম, ওটা ভুলি গেছস নি? ছোটবেলার গান যদি এখন গাও, তে কিতা অইবো নি? ছোটবেলা কিতা করছি না করছি, ইতা আমি ভুলি গেছি, ইতা আমার মাথাতো নাই। তুই ভুলি গেছস? এই তোর মনো নাই নি গো? তোর মনো নাই নি? তুই তো থাকতে। আমি থাকতাম। ও। আমার ইতা মনো নাই। এই, তোর মনো থাকতো না কেনে? তুই তো হরি অইছে, মনো আছে নি? এরে হুনো, আমরার মাথাত তো ইতা নাই। উল্টা পাল্টা চিন্তা নানি মাথা থাকি হরাও। তুমি আমারে বউ ভাবিয়া বই রইছো, আমি তো তোমারে কুনুদিনও জামাই ভাবছি না। ছোট থাকতে কিতা খেলছি, ইতা ছোটবেলার গান, ছোটবেলা গেছে গিয়া। এখন বড় অইছো, এখন বড় বেলার গান গাও, ছোটবেলার গান গাইয়া লাভ নাই। ইয়াল্লা গো, খোদার দুয়াই রে, তুই ও কথা কিলা কইলে, তোর মুখেদি কিলা বার অইলো গো সীমা? আমি তো অখান কল্পনা করি করি, অখান মনো করি করি, তুই আমার বউ আর আমি জামাই মনো করি করি বড় অইছি গো। ওটা কিতা মাত মাতস তুই? ভালা একটা ডাক্তার দেখাও, মেন্টাল অই গেছো। দূর, দূর, ডাক্তার দেখাইতাম কেনে? ইনো ডাক্তারও কিতা আছে? তোর মনো নাই, তুই ভুলি গেছস, এলাই মনো করি দিছি। আমি তো ভবিষ্যতেও চিন্তা করাম আর কল্পনা করাম, তোরে বউ বানাইতাম। আচ্ছা, মেইন কাহিনী কিতা অখান কইবায় নি? এখন কিতার লাগি অত দুঃখ তোমার উদলাইয়া পড়ের? কিতা সমস্যা? মেইন কাহিনী, ও তো দুলাভাই দেখিয়া আইছি, ঘটকে তোর আব্বার লগে বিয়ার মাত মাতে, তোর বিয়ার মাত। ওই আফা, সর্বনাশ অই গেছে। আব্বায় মনো কয় আমরা দুনোজনরে তুকাইরা, আমরা তো ইখানো। এখন কিতা অইবো? বাড়িত গেলে মনো কয় মাইর খাওয়া লাগবো আইজকে। ওই গো বইন, ইখান ঠিক। ঘটক এখন অসময় আমরার বাড়িত আইতো কেনে? তে মনে হয় তোর বিয়ার মাত লইয়া আইছে। এ, হুনো বে, বেদিশার মাত। ই তো দেখিয়ার ডেট সারাটা খাই ফালাই দিছস। হিগুর বিয়ার মাত আইতো কেনে তোরে থইয়া? ওই আফা, দিদার ভাই তো ঠিকউ কইছইন। তুই বড়, বিয়ার মাত আইলে তো তোর আগে আইবো। হ্যাঁ, এখন কও, এখন আসল কথা কও, তুমি রাজি নি? মোটামুটি তো রায়বারে তুমার আব্বার লগে মাতিয়া বিয়ার মাত কথা পুরা ফাইনালও করিলিছে। কিতা লাগি জানো নি? টেকা লুভ লালসা দেখাইয়া, লাম্বা লাম্বা আত দেখাইয়া, চাচাজিও মোটামুটি রাজি, আগুয়াই গেছইন। মাত কথা এক পর্যায়ে আটি গেছে। এখন আচ্ছা, কিতা? দিদার ভাই, আফার বিয়া অই গেলে আপনার কিতা? আপনে ইখানো কিতা লাগি আইছইন? আপনে নিজরে কিতা মনো করইন? ই কিতা কস বে? তোর আফারে বিয়া করলে তুই আমার দুলাভাই ডাকতে নায় নি? কিতা কইলে? তুমারে আমি দুলাভাই ডাকমু? নিজরে কিতা মনো করো তুমি, হ্যাঁ? ইয়া আল্লাহ গো, শাম্মী তুই ফাউরিলিছস নি বে, তোরে কুলভরে আইনা দিতাম, হ্যাঁ, বান্নি তনে অজমি আইনা দিতাম, মনাক্কা কাবুলি ওতা আইনা দিতাম, বুদ্ধির গুলি আইনা দিতাম, তুই কিলা ফাউরিলে তুই ওতা? হুনো দিদার ভাই, দিলে ইতা আগে দিছো, এখন তো দেও না। এখন তুমারে আমি দুলাভাই উলাভাই আর এখন দিলেও তো খাইতে না। কেন অবস্থা মানে এখন দিলেও তো খাইতে না। ও, আর হুনো, আমার আব্বায় ঘটকর লগে মাতরা, ঘটকর লগে যদি মাত কথা ফাইনাল অই যায়, আমার আব্বা রাজি অই যায়, দামান তানোর পছন্দ অই যায়, ইখানো আমার কিচ্ছু করার নাই। আব্বা আমারে যেনো বিয়া দিবা, আমি অনো বিয়া বইমু, ঠিক আছে? ইতা কিতা, ঠিক আছে, ঠিক তুই কিতা ফাইনাল কররে? এই, তোরে আমি আবার আইনা দিমু, আগলা নক কথা, তুই আমার দুলাভাই ডাকতে অইবে। হুনো, তুমি রাজি অই যাও, তুমি রাজি অই যাও, আমারে বেকার কষ্ট দিও না কইলাম। আর না, আমি কিতা চোখ বুজি কিচ্ছু খাইয়া মরি দিমু কইলাম। তুমি আমার লগে বেইমানি করতে পারো না। আমি কিন্তু ছোট তনে তুমারে কল্পনা করি করি, ও ভাই যত বড় অইছি, তুমারে আমি বউ বানাইতাম। কিতা খাইয়া মরবায়? দূর, মরতাম কেনে? মরি যাই, তোর বউ বানাইমু। চোখ বন্ধ করি মরি যাইবা, লাগি যাইলাম, কিতা খাইয়া মরবায়? দূর, মরতাম না বে, এমনু কইছি বে। আমি তোরে বিয়া করতাম, তোরে স্বপ্নে দেখরাম, কল্পনা কররাম, আমি কিতা কইতাম, কিতা মাতস তুই? তুই বউ অইতে না, হাছা কথা কছাই। এরা আমার চোখে চাই রাখো, আমার চোখে চাই রাখো। তুই কিতা হাছা বালা পাস না নি? স্বপ্নে কিতা দেখো? আমি তুমার সামনে বউ অইয়া আছি, না কিচ্ছু লইয়া তো বাইরানির লাগি বাইর অইছি? না, না, দূর, বাইরে আইতে কেনে? আমি কতদিন খোয়াবে দেখছি যে সুন্দর তুই লাল শাড়ি পিন্দিয়া, ঘুমটা পিন্দিয়া, ইয়া আমার সামনে আইয়া সালাম করতে কইরে। আমরা না, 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 সালাম করা লাগতো না। ইয়া আল্লাহ, কতটা দেখি তোরে, কতটা কল্পনা করি। এরে হুন, বেইমানি খান করিস না, তোর আল্লাহ দুয়াই দে, তোর আল্লাহ দুয়াই দে, তুই বেইমানি খান করিস না। এই আফা, ইতা কিতা লাগাইছো? আমার অসহ্য লাগে। আমি বাড়ি যাইতাম। গ্রামর মাঝে মাইনষে দেখলে কিতা কইবা? আতো ধরি লাইছো টাস করিয়া, হ্যাঁ? দূর, মানুষ মাইনষর ঘরো খাই না, মাইনষর ঘরো থাকি। ইতা কি জাত মাত মাতস বে? ইয়া আল্লাহ, সীমা, তোর আল্লাহ দুয়াই দিয়া, তুই আমারে কষ্টটা দিস না রে গো, ইতা কি জাত মাত মাতস তুই? দিদার ভাই, তুমারে যদি আর কুনুদিন আমার বইনর কান্দাত দেখি, তাইলে বাইরে কিন্তু ঠেং টুং ভাঙ্গিলাইমু। এখন যাইতায় নি না যাইতায় না কও? ও, হুনছো নি বে, ইছার সুরদি কয়, গোয়াল মাছ খাইতো ফেসাইয়া, হুনরায় নি মাত? দূর। কিতা কইলে? কিতা কইলে তুমি? অত সময় দেখি কিচ্ছু মাতরাম না দেখি নি, হ্যাঁ? তুমি আমার বইনরে ডিস্টার্ব দিরায় কেনে? যাইবায় নি না যাইতায় না? এই, অখন ঢং করতে কেনে বে? বিয়া শাদি করি দুলাভাই অই বাদরা ঢং করবে নে। দুলাভাই, তুমারে দুলাভাই ডাকতাম না নি? একটু দাঁড়াও, তুমারে দুলাভাই এই, দূর, তুই খালি আমি তো এমনি যাইমু বে, যাইয়ার গি, আচ্ছা, আচ্ছা, যাইয়ার গি বে। এই, এই, যাইয়ার গি। ওই আফা, বাড়ি যাই গিয়া। আব্বায় মনে হয় গেলে মারবা। দূর, আব্বায় মারতা কিতার লাগি? এমনেও লেট অইছে, গালি হুনমু। তে আর দুইটা ভিডিও আরো বানাইয়া যাই গিয়া। একবারে গালি হুনিলিমু। বানা, বানা, বানাইতাম নি। কর। ইগিয়া মাথা নষ্ট করিলিছে। দুইটা ভিডিও যদি না বানাই, তে কিতা তার মনটা ভালা অইবো নি? কছাইন। সুন্দর দেখে দুইটা গালি বানা। এই বন্ধ কর। এই বেটিন, হ্যাঁ? তুমরা ইনো কিতা করো? হ্যাঁ? জি আব্বা, ও যে এখন চৈত মাস চলের নানি, ও এর লাগি একটু বাতাস খাইরাম, বাতাস খাইরাম। বাতাস খাইরাম। বড় মেহমান একজন আইছে, তুমরারে ডাকতে ডাকতে পাই না, দুইওগুরে ডাকলাম, চা এক ফুটি দিবার লাগি। মেহমান আইলেও তুমরার লাগি ইজ্জত বাঁচে না, আর বাতাস খাইরায়, নায় নি? কে আইছে আব্বা? কে আইছে এগু পরে পাইবে নে। তুমরা ইনো কিতার লাগি আইছো? অখন তো হাওয়া বাতাস বালা নাই। ওই যে গাছর তলো বইছো, কুনটা তো যদি কুনটা লাগি যায়, এক রঙ্গা ফুরিন। দেখছো তুমি আফা, তোরে আগেও কইছলাম, হ্যাঁ, বাড়িত যাই গিয়া। তুই কইলে না, এখন মজা বুঝ। আমি কিচ্ছু জানি না। মাতিস না, আব্বা কিতা কইন অখান হুন। আব্বা, মেহমান গেছইন গি নি? নাইলে এখন চা বানাই দিলাই। অখন চা বানাইয়া কারে দিতে? মেহমান তো গেল গি। মেহমান তোর কিতা চার লাগি বাড়ছে, এ বই থাকবো না কিতা? আচ্ছা হুনো, তুমরার লগে আমার একটা জরুরি আলাপ আছে। জরুরি আলাপ? ও আব্বা, কিতা কইতায়? কও না। ওই রে পুত, জরুরি আলাপও করতাম চাইরাম। দেখ, ই কথা তো তুমরার মা থাকলে, তুমরার মা তো নাই, তুমরার মায়ও মাতলো নে। অখন তো আমি তুমরার মাও বাপও, না মাততা পারতাম নায়। বেটি ভাতিজি শিয়ান অইলে পরর পর ঘরো একদিন দেওয়াও লাগবো। তে একটা বিয়ার আলাপ আইছিল বেটি, তারা আইয়া কইছিল, ধরছে আইয়া বেইরা রায়বারে। তে বিয়ার সম্বন্ধে একটু মাততাম আছলাম আর কি। তে দামান অবশ্য পয়সাআলা আছে, যদি বিয়া শাদি আল্লার হুকুমে অই যায়, তারারও পায় পছন্দ লাগি যায়, আমরারও পায় পছন্দ লাগি যায়, তে সুখ শান্তিতে থাকতে পারবো। আব্বা, দামান কইরায় পয়সাআলা, দামান কিতা দেখতে সুন্দর নি? না বেটি, আমি এখনো দেখছি না। তে তারা আইবো, আইলে তো এমনেও দেখবায় নে, আর তারাও তো তুমরারে দেখতে অইবো না নি, দেখিয়া আনলে না গিয়া আরি, তারপরে মাত কথা মাতমু তারার লগে। আই আফা। আরোখান কথা কই হুনো, আগে যেলা বাড়াইছো, ইলা অখন আর বাড়াইও না। অখন আগের লাখান সময় রইছে না, শিয়ান অইছো, একটুকটা বুঝছো। মাইনষে যুদি পথে ঘাটে দেখিলায়, তে আর ঘরো আইয়া দেখতো কেনে? তারা আইবো, মেহমান আইবো, কিন্তু রায়বারে লইয়া আমারে ফোন দিবো, তারার লগে সুন্দর ব্যবহার কইরো। দেখো, কুনু নমুনার অভদ্রতা করিও না তারার লগে। অভদ্রতা করো, আমারও ইজ্জত যাইবো। আব্বা, মেহমান আইলে তো চা নাস্তা খাওয়া দাওয়ার ব্যাপার স্যাপার আছে, তুমার তো অখন বাজার করা লাগবো না নি? ও বেটি, এর লাগি তো তুমরারে তুকাইরাম, তুকাইয়া অনো আইলাম। আমি তো কিচ্ছু জানি না ঘরো কিতা আছে কি না আছে। তুমরা এক কাম করো, ঘরো গিয়া দুইও গিয়া একটা লিস্ট কইরা দেও আমারে, আমি বাজার করি লই আইমুনে। আচ্ছা আব্বা, আমি দিমুনে। আর অখন কথা আব্বা, দামান যুদি দেখতে অসুন্দর অয় আর বয়স্ক অয়, তাইলে কিন্তু আমার বইনরে আমি বিয়া দিতাম না। আহা, ইখান আর অখন মাতছ কেনে বেটি? দামান একটু বয়স্ক আছে। হ্যাঁ? বয়স্ক আছে, আগের এক বিয়া আছিল বেটার, ইগু ছাড়াছাড়ি অইগেছে। কিতা কইলায় আব্বা তুমি? বিয়াতি বেটার কাছে কিতা আমার বইনরে বিয়া দিতাম নি আমি? আহা, বিয়াতি অইলো তো অইলো, বেটার তো পয়সা আছে, পয়সা আছে, পয়সার অভাব নাই বেটার। এমনে নাম দামও আছে, প্রচুর নাম দাম আছে বেটার। আর বেটা মাইনষের একটু বয়স্ক অইলে কিতা অইলো? বেটিন্তরে না বয়স্ক অইলে মাইনষে বাছে, খুঁত ধরে, অতা ধরে, অতা ধরে। এ বেটা মানুষ, এতে অসুবিধা কিতা আছে? আব্বা, দামান্দর পয়সা আছে, অতার লাগি কিতা বিয়াতি বেটার লগে আমার বইনরে বিয়া দিলাইতাম নি? তুমি কিতা আমরারে বুঝা মনো কররায় নি? ও হুনো চাই ফুরির মাত, অতা একটা কথা অইলো নি বেটি? দামান পয়সাআলা, পয়সাআলা দামানরে অত খুঁত ধরইন না। ও বেটি, তে খাড়াই থাকলা কেনে? যাও তে ঘরো, ঘরো গিয়া তার লিস্ট লেখো গি যাও, কিতা কিতা আনা লাগবো। তারা তো আইবো কালকে। আমি কুন্তা বুঝলাম না। ই চুপ করলো কিতার লাগি? হায় রে হায়, মা মরার পর তনি ইতারে আদর দিতে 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 একবারে মাথাত তুলি লিছে। আচ্ছা, তো কথা কিন্তু চুপের কুন্তা আছে নি? কথায় বিয়া দিতাম, ইনো দামান আইবো, অখন তারা লাগি যায় অনো বাছাবাছি, আমার চেয়ে বেশি তারা বুঝে। আর যুদি তারার মা থাকতো, তে ইতা করতো পারলো না নে। আমারে তো পাইছে একেবারে হস পাইলিছে সিধা পারে, খালি তো আদর করছি, শাসন করতাম পারছি না।